Hello students, welcome to today's video classroom. Subject computer science, paper programming in Java. Today is the most important concept. Dayachesi video ni poorthiga vinandi, diagram ni practice cheyandi, okati ki rendu saarlu vini notes osari paper meeda raase prayatnam cheyandi. Maximum ee question కానీ లేదా థ్రెడ్ క్రియేషన్ రెండిట్లో ఏదన్నా ఒకటి ఎగ్జామ్లో 99.9% ఛాయిస్ ఉంది రెండు క్వశ్చన్లు ఒకటి రావడానికి. కనుక ఈ కాన్సెప్ట్ని పూర్తిగా వీడియోని పూర్తిగా వినండి, నోట్స్ రాసుకోండి. సో టుడే టాపిక్ ఈజ్ థ్రెడ్ లైఫ్ సైకిల్. సో ఇన్ ద ప్రీవియస్ క్లాస్ వి హావ్ సే దట్ ఎ థ్రెడ్ ఈజ్ ఏ సింగిల్ ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్. ఒక ప్రోగ్రామ్ ఎగ్జిక్యూషన్ని మనం ఏమంటాము, థ్రెడ్ అంటాము. థ్రెడ్ Every thread have its life. The life is starting, execution and ending. Life ela untundi, starting, execution and ending. During the execution, it may be in the waiting also. Thread always start avutundi, execute avutundi. During the execution, it may be in the waiting situation undochu. Finally, it is in the dead situation undochu. So that based on this one, we can say that every thread falls into five stages, or we can say that five states. Alla thread execution start ayinaka anchali, thread program complete ayyenta varaku kuda five states lo undadam jarugutundi. Thora newborn state, runnable state, running state, blocked state, dead state. What are the states? Newborn, runnable, running, blocked, dead state. Okay, now I will explain these all the states with the help of this diagram only. See ee diagram dwarane manam mottham nechukundamu. So first, the thread is in the newborn. When the thread is in newborn, whenever we create the object for the thread class. Object for the thread class, THREAD thread class, not new thread class. So generally, whenever we create a thread by extending the thread class, new thread ko automatic object creation chese thread class ko object create avutundi, appudu thread born avutundi. Whenever we create a thread by implementing the runnable interface by passing that object, will create a object for thread class, appudu thread run avutundi. Simple, thread will be born. A thread is in newborn state when the object of that thread is created. Object of thread class is created. Thread class object creation చేసినప్పుడు ఆటోమేటిగా thread అనేది born అవుతుంది. కానీ execution start కాలేదు, born అవుతుంది. So once it is start in the born, when it is in the newborn state, it may be entered into the running state or it go into the dead state. ఈ newborn state నుంచి ఎక్కడికి వెళ్తుంది సార్? స్టార్ట్ మెథడ్ని కాల్ చేస్తే ఎగ్జిక్యూషన్కి వెళ్తుంది. కానీ స్టాప్ మెథడ్ని కాల్ చేస్తే ప్రోగ్రామ్ ఎగ్జిక్యూషన్ కాకుండానే థ్రెడ్ ఎండ్ అయిపోతుంది. సో ఇంతకుముందు మేము ప్రోగ్రామ్లో ఒక దగ్గర రాసాము, ఈవెన్ థ్రెడ్ క్లాస్కు ఆబ్జెక్ట్ క్రియేషన్ చేసిన తర్వాత ఈ డాట్ స్టార్ట్ అన్నాను. ఒకసారి మీ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ చేసేటప్పుడు ప్రయత్నించండి, స్టార్ట్ బదులు స్టాప్ ఇవ్వండి, ఆటోమేటికల్గా ఆ ఈవెన్ నెంబర్స్ ప్రింట్ కాకుండానే ప్రోగ్రామ్ ఎగ్జిక్యూషన్ కంప్లీట్ అయిపోతుంది. Because the stop method will dead means here the program execution closed, thread closed. Okay, that is the newborn state. So when we call, generally we name some start method call some. Whenever we call the start method, the thread will enter into the queue of the CPU processor. Eppudaithe start method call avutundo, thread em chestundi, CPU lo ఎగ్జిక్యూషన్ కావడానికి ఒక లైన్ అనేది ఉంటుంది. ప్రాసెసెస్ అన్నీ కూడా, థ్రెడ్స్ అన్నీ కూడా వన్ బై వన్ లైన్లో ఉంటాయి. ఏ ఆర్డర్లో లైన్లో ఉంటాయి సార్ అంటే ఫస్ట్ కమ్ ఫస్ట్ సర్వ్. అంటే మన క్యూ కాన్సెప్ట్ తీసుకున్నాం కదా, డేటా స్ట్రక్చర్లో చదివాం కదా, ఏమని ఫస్ట్ ఇన్ ఫస్ట్ అవుట్ అని. ఆ కాన్సెప్ట్లో ఫస్ట్ కమ్ ఫస్ట్ సర్వీస్ అనే ప్రకారంలోగా థ్రెడ్స్ అన్నీ కూడా ఒక ఆర్డర్లో ఉంటాయి. సో దే ఆర్ వెయిటింగ్ ఫర్ ద సిపియు టైమ్. At that time, the thread is in runnable state. So when the thread is runnable state means, the thread is in runnable state means it is waiting for the CPU time. CPU time kosam wait chestundi and ready for execution. Let's see.
సో రెండబుల్ స్టేట్మెంట్ ద థ్రెడ్ ఈజ్ రెండబుల్ స్టేట్ ఇఫ్ ద థ్రెడ్ ఈజ్ రెడీ ఫర్ ఎగ్జిక్యూషన్ బట్ వెయిటింగ్ ఫర్ అవైలబిలిటీ ఆఫ్ ద సిపియు సో ఫ్రమ్ ద న్యూ బార్న్ స్టార్ట్ థ్రెడ్ స్టేట్ ద థ్రెడ్ మైట్ మూవ్ టు రెండబుల్ స్టేట్ ఆన్ ఎగ్జిక్యూషన్ ఆఫ్ ద స్టార్ట్ మెథడ్ ఎప్పుడైతే స్టార్ట్ మెథడ్ ఇన్వోక్ అవుతుందో ఆటోమేటిక్గా ఏం చేస్తుంది సార్ ద థ్రెడ్ ఈజ్ అలాటెడ్ ఫర్ ద సిస్టమ్ రీసోర్సెస్ యాజ్ ఫర్ ద షెడ్యూలింగ్ సో ఎప్పుడైతే సిస్టమ్ రిసోర్స్ అంటే ఇన్పుట్ అవుట్పుట్ మొత్తం కూడా అసలు చేసి సిపియు టైం కోసం వెయిట్ చేస్తుంది సో ఈ రన్నబుల్ స్టేట్ నుంచి డైరెక్ట్గా రన్నింగ్ స్టేట్కి వెళ్ళిపోతుంది ఎప్పుడైతే సిపియు టైం కోసం వెయిట్ చేసిందో ఎప్పుడైతే సిపియు టైం ఇచ్చిందో దీనికి ఆటోమేటిక్గా విల్ వెయిట్ ఫర్ ద రన్నింగ్ స్టేట్ సో రన్నింగ్ స్టేట్కి ఇస్తుంది ఓకే ద థ్రెడ్ మే ఆల్సో గోస్ టు ద రన్నబుల్ స్టేట్ ఫ్రమ్ రన్నింగ్ రన్నింగ్ నుంచి కూడా రన్నబుల్కి రావచ్చు whenever it is premature by high priority thread. So for example, even ఒక X అనే థ్రెడ్ ప్రాసెసర్ మీద ఎగ్జిక్యూట్ అవుతుంది సో ఇట్ ఈస్ ఇన్ ద రన్నింగ్ వెర్ ఇట్ ఈస్ ఇన్ రన్నింగ్ ప్రజెంట్ రన్నింగ్ స్టేజ్లో ఉంది రన్నింగ్ స్టేజ్లో ఉంది రన్నింగ్ స్టేజ్లో ఉంది ఓకే ఇప్పుడు వై అనే థ్రెడ్ వచ్చింది అప్పుడు ఆటోమేటిక్గా ఇది రన్నబుల్ స్టేజ్లో ఉంది బట్ ఇట్ ఈజ్ హై ప్రియారిటీ దెన్ ఎక్స్ ఫర్ ఎగ్జాంపుల్ ఇట్ ఈస్ అంబులెన్స్ అనుకుంటాం ఇది ఆల్రెడీ రోడ్ మీద పోతుంది ఆటోమేటిక్గా ఏం చేస్తారు దీన్ని స్టాప్ చేసి ఇది మళ్ళీ లైన్లోకి ఇచ్చి వైని ఎగ్జిక్యూట్ చేస్తారు అంటే ఏ థ్రెడ్ కెన్ ఎంటర్ ఇన్ టు రన్నబుల్ స్టేట్ ఫ్రమ్ రన్నింగ్ ఆల్సో రన్నింగ్ నుంచి కూడా రన్నబుల్కి రావచ్చు అందుకని ఇక్కడ మీకు చూపించడం జరిగింది రన్నింగ్ నుంచి రన్నబుల్కి ఎప్పుడు వీల్డ్ మెథడ్ ఎవరు కాల్ చేస్తుంది హై ప్రియారిటీ థ్రెడ్ ఓకే ద రన్నింగ్ థ్రెడ్ కెన్ ఆల్సో ఎంటర్ ఇన్ టు రన్నబుల్ స్టేట్ వెన్ ఎవర్ హై ప్రియారిటీ థ్రెడ్స్ ఎంటర్ ఇన్ టు ద క్యూ సో నెక్స్ట్ రన్నింగ్ స్టేట్ మీన్స్ ద థ్రెడ్ ఈజ్ రన్నింగ్ ఇఫ్ ఇట్ ఈస్ ఎగ్జిక్యూటింగ్ ఆన్ ద ప్రాసెసర్ ద థ్రెడ్ ఈజ్ ఇన్ రన్నింగ్ ఎప్పుడు రన్నింగ్ ఉందంటే ఇప్పుడు ఇస్ ఎగ్జిక్యూటింగ్ ద ప్రాసెసర్ ప్రాసెసర్ మీద ఎగ్జిక్యూట్ అవుతుంటే రన్నింగ్లో ఉందని చెప్తాము సో రన్నింగ్ స్టేట్లో ఏమవుతుంది రన్ మెథడ్లో ఉన్నటువంటి ఇన్స్ట్రక్షన్స్ ఏమవుతున్నాయో రన్ మెథడ్లో ఉన్నటువంటి ప్రోగ్రామింగ్ పార్ట్ ఏదైతుందో అది మొత్తం కూడా ఎగ్జిక్యూట్ అవుతుంది ఓకే సో డ్యూరింగ్ దిస్ రన్నింగ్ స్టేట్ ద ప్రాసెసర్ క్యాన్ బి ఫోర్స్ టు రిలీజ్ ఇట్స్ కంట్రోల్ ఓవర్ ద థ్రెడ్ సో ప్రోగ్రామ్ ఎగ్జిక్యూట్ ఆ థ్రెడ్ ఎగ్జిక్యూట్ అవుతూ ఉంటే కూడా ఆటోమేటిక్గా ఏం చేయొచ్చు సార్ ప్రాసెసర్ దాన్ని స్టాప్ చేసే ప్రయత్నం చేయొచ్చు ఎప్పుడు రన్ వీల్డ్ మెథడ్ని ఇన్వోక్ చేసి హై ప్రియారిటీ థ్రెడ్స్ వచ్చినప్పుడు చేయొచ్చు యాక్చువల్లీ థ్రెడ్ ఇస్ రన్నింగ్ ఆన్ ద సిపియు వెన్ ఎవర్ ద ప్రోగ్రామ్ కంప్లీటెడ్ ఎందుకంటే రన్ మెథడ్ కంప్లీటెడ్ దట్ విల్ ఎంటర్ ఇట్ ఇన్ టు ద డెడ్ స్టేట్ న్యాచురల్ డెత్ ఉంటుంది డెడ్ స్టేట్కి వెళ్ళిపోతుంది లేదా సగం కొద్ది ప్రోగ్రామింగ్ పార్ట్ ఉంది కానీ హై ప్రియారిటీ థ్రెడ్ వచ్చినప్పుడు ఈ ప్రజెంట్ రన్నింగ్ అయ్యేటటువంటి దాన్ని రన్నింగ్ స్టేటస్లో రన్నబుల్ స్టేటస్లో ఉంచి హై ప్రియారిటీ థ్రెడ్ని రన్నింగ్ చేయొచ్చు ఆర్ ఫ్రమ్ ద రన్నింగ్ స్టేట్ ఆల్సో ఎ థ్రెడ్ కెన్ బి సస్పెండెడ్ ఆర్ కెన్ బి కీప్ ఇన్ వెయిట్ ఆర్ కీప్ ఇన్ బి స్లీప్ రన్నింగ్ అవుతూ ఉంటే థ్రెడ్ని మళ్ళీ క్యూలోకి ఎంటర్ చేయకుండా కూడా అటు క్లోజ్ కాదు ఇటు క్యూలో లేకుండా సమ్ వెయిటింగ్లో కూడా ఉంచవచ్చు దాన్ని ఏమంటామంటే మనము బ్లాక్డ్ స్టేట్ అంటాము బ్లాక్డ్ స్టేట్లోకి వెళ్తుంది ఏ థ్రెడ్ కెన్ బి సస్పెండెడ్ బై యూజింగ్ సస్పెండ్ మెథడ్ ఆ థ్రెడ్ కెన్ బి కీపింగ్ బై వెయిటింగ్ ఏ వెయిట్ మెథడ్ ఆర్ వీ కెన్ పుట్ ఏ థ్రెడ్ స్లీప్ ఫర్ ఎ స్పెసిఫైడ్ పీరియడ్ ఆఫ్ టైం స్లీపింగ్లో కూడా ఉంచవచ్చు బై యూజింగ్ స్లీప్ మెథడ్ ఇక్కడ చూడండి సస్పెండ్ మెథడ్ వెయిట్ మెథడ్ స్లీప్ మెథడ్ వీల్డ్ మెథడ్ స్టార్ట్ మెథడ్ స్టాప్ మెథడ్ దీస్ ఆర్ ఆల్ ఆర్ ద మెథడ్స్ ఇన్ ద థ్రెడ్ క్లాస్ ఆల్రెడీ డిఫైన్ చేయబడ్డవి ఓకే బ్లాక్డ్ స్టేట్ వాట్ ఈస్ ద బ్లాక్డ్ స్టేట్ వెన్ ఎవర్ ద థ్రెడ్స్ ఆర్ సస్పెండెడ్ ఆర్ వెయిట్ ఆర్ స్లీప్ ఇన్ ద వెయిట్ దట్ విల్స్ కాల్డ్ యాజ్ అ బ్లాక్డ్ స్టేట్ బట్ ఈస్ నాట్ ఎంటర్ ద రన్నబుల్ స్టేట్ బట్ ఇట్ గోస్ ఇన్ టు ద రన్నబుల్ స్టేట్ థ్రెడ్లో నుంచి మళ్ళీ రన్నబుల్ స్టేట్లోకి వెళ్ళొచ్చు దట్ బ్లాక్డ్ థ్రెడ్ కెన్ అగైన్ ఎంటర్ ఇన్ టు ద రన్నబుల్ స్టేట్ సో ద సస్పెండెడ్ థ్రెడ్ కెన్ ఎంటర్ ఇన్ టు ద రన్నబుల్ స్టేట్ బై కాలింగ్ ద నోటిఫై మెథడ్ అంటే సస్పెండ్ మెథడ్ కాల్ యూజ్ మెథడ్ని కాల్ చేసి సస్పెండ్ అయినటువంటి సస్పెండ్ మెథడ్ కాల్ చేసి బ్లాక్ అయిన థ్రెడ్ నోటిఫై మెథడ్ కాల్ చేస్తే మళ్ళీ రన్నబుల్లోకి వెళ్ళిపోతుంది వెయిట్ మెథడ్ని యూజ్ చేసి బ్లాక్డ్ స్టేట్లో ఉంచిన థ్రెడ్ని మళ్ళీ రన్నబుల్ స్టేట్కి ఉంచాలంటే రెజ్యూమ్ మెథడ్ కాల్ చేయాలి
బట్ స్లీప్ మెథడ్ యూజ్ చేసి బ్లాక్డ్ స్టేట్లో ఉంచిన థ్రెడ్ని నో నీడ్ టు కాల్ ఎనీ మెథడ్ దట్ విల్ బి ఆటోమేటికలీ ఎంటర్డ్ ఇన్ టు ద రన్నబుల్ స్టేట్ ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ద గివెన్ టైం పీరియడ్ ఆఫ్టర్ గివెన్ టైం పీరియడ్ ఏ థ్రెడ్ కెన్ ఎంటర్ ఇన్ టు ద బ్లాక్డ్ స్టేట్ మెనీ టైమ్స్ రన్నబుల్ నుంచి రన్నింగ్కు రన్నింగ్ నుంచి రన్నబుల్కు లేదా రన్నబుల్ నుంచి రన్నింగ్కు రన్నింగ్ నుంచి బ్లాక్డ్ స్టేట్కు అగైన్ బ్లాక్డ్ స్టేట్ నుంచి రన్నబుల్కు సో దిస్ కెన్ బి డన్ మెనీ టైమ్స్ సో రన్నబుల్ నుంచి చూడండి అగైన్ రన్నబుల్ టు రన్నింగ్ రన్నింగ్ టు బ్లాక్డ్ బ్లాక్ టు ఈ బ్లాక్ ఇది మొత్తం ఒకే బాక్స్ ఎందుకు చేసింది సార్ అంటే ఇది మొత్తం కూడా ఒక్కొక్కసారి ఏమవుతుందంటే సమ్ టైమ్స్ సిపియు టైం కనుక వెయిటింగ్ సిపియు కనుక వెయిటింగ్లో ఉండే ఉంటే సిపియులో ఓన్లీ ఒకే థ్రెడ్ ఎగ్జిక్యూట్ అవుతూ ఉంటే డైరెక్ట్గా రన్నింగ్లోకి వెళ్ళిపోతుంది రన్నబుల్లో పోకుండానే మల్టీ టాస్కింగ్ అయినప్పుడే క్యూ అనేది ఉంటుంది అక్కడ ఒక్కరు ఎవరు లేరు ఫ్రీ నెట్వర్క్ అనేది వెరీ ఫ్రీగా ఉంది ఆటోమేటిక్ దెర్ ఇస్ నో క్యూ అందుకనే ఆ రెండు కలిపి ఒకే దగ్గర చూపించాం సమ్ టెక్స్ట్ బుక్స్లో ఏమంటే రన్నబుల్ రన్నింగ్ ఒకే చూపించకుండా ఓన్లీ రన్నబుల్ రన్నింగ్ మాత్రమే చూపిస్తారు సార్ బీ కేర్ఫుల్ నో ప్రాబ్లం యూ కెన్ రైట్ ద రన్నబుల్ వేరు రన్నింగ్ వేరు కూడా ఇట్లా అందుకనే సింగిల్ డయాగ్రామ్ వేసి చూపించాలి సింగిల్ బాక్స్లోనే రన్నింగ్ ఉంటుంది రన్నబుల్ ఉంటుంది సో రన్నబుల్ నుంచి బ్లాక్లోకి డైరెక్ట్ రావచ్చు లేదా రన్నింగ్ నుంచి బ్లాక్లోకి రావచ్చు బ్లాక్ నుంచి డైరెక్ట్ రన్నబుల్కి వెళ్ళొచ్చు లేదా రన్నింగ్ వెళ్ళొచ్చు సో దట్స్ వై గివెన్ ఇయర్ అవుటర్ బాక్స్ ఇచ్చాను విత్ ఇన్ ద అవుటర్ బాక్స్లో రన్నబుల్ రన్నింగ్ అని మెన్షన్ చేయడం జరిగింది ఓకే నెక్స్ట్ లాస్ట్ వన్ డెడ్ స్టేట్ ఏ థ్రెడ్ కెన్ బి ఎండ్స్ ఇట్స్ వెన్ ఇట్ ఈస్ కంప్లీటెడ్ ఎగ్జిక్యూషన్ ఆఫ్ ద రన్ మెథడ్ ఎగ్జిక్యూషన్ అవుతుంది రన్ మెథడ్లో ఉన్న ప్రోగ్రామింగ్ కూడా అయిపోయిందంటే థ్రెడ్ కంప్లీట్ అయిపోయింది సో దట్ ఈస్ ఇన్ కమ్స్ ఇన్ ద డెడ్ స్టేట్ సో ఆటోమేటికల్గా స్టాప్ మెథడ్ కాల్ అవుతుంది ఆటోమేటికల్గా డెడ్ స్టేట్ దట్ ఈస్ కాల్డ్ యాజ్ ఎ న్యాచురల్ డెత్ న్యాచురల్ డెత్ అంటే ప్రోగ్రామ్ ఎగ్జిక్యూషన్ కంప్లీట్ అయిపోయిన తర్వాత డెత్లోకి వస్తే న్యాచురల్ డెత్ బట్ ఎ థ్రెడ్ కెన్ కిల్ బై కాలింగ్ ద స్టాప్ మెథడ్ ఎట్ ఎనీ స్టేజ్ ఐదర్ ఇన్ ద న్యూ బార్ స్టేజ్ కావచ్చు బ్లాక్డ్ స్టేజ్ కావచ్చు రన్నబుల్ స్టేజ్ కావచ్చు స్టాప్ మెథడ్ కాల్ చేసి ఆటోమేటిక్గా కిల్ అవుతుంది దట్ ఈస్ కాల్డ్ యాజ్ ఏ ప్రిమేచర్ డెత్ అంటే ప్రోగ్రామ్ ఎగ్జిక్యూషన్ కంప్లీట్ కాకుండా మాత్రమే థ్రెడ్ డెడ్ అవుతే ఎండ్ అవుతే దట్ ఈస్ ఏ ప్రిమేచర్ డెత్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ కంప్లీట్ అయినాక డెడ్ అవుతే దట్ ఈస్ ఎ న్యాచురల్ డెత్ సో అంతే కదా ఎవరైనా ఒక వ్యక్తి సహజంగా అంటే ఒక 60-70 ఇయర్స్ తర్వాత చనిపోతే న్యాచురల్ డెత్ అని చెప్తాం సో సమ్ యాక్సిడెంటల్గా మిడిల్లోనే యాక్సిడెంటల్గా చనిపోతే దట్ ఈస్ ఏ ప్రిమేచర్ డెత్ అని చెప్పడం జరుగుతుంది So that is called as a dead state. So this is a thread life cycle. So make practice of the diagram. ఒక్కొక్కసారి డయాగ్రామ్కి 4 marks, 3 marks అలాట్ చేస్తుంటారు 20 marks వచ్చినప్పుడు 5 marks డయాగ్రామ్స్కి వెళ్ళొచ్చు ఆ డయాగ్రామ్ కరెక్ట్గా చూపించాలి మెథడ్ నేమ్స్ కరెక్ట్గా చూపించాలి ఓకే సో మనం ఇంకో టాపిక్ ఏం చెప్పుకున్నామంటే థ్రెడ్కు హై ప్రియారిటీ థ్రెడ్స్ అంటున్నాం సార్ మేము ఒక థ్రెడ్కు హై ప్రియారిటీది నార్మల్ ప్రియారిటీని ఎలా అలాట్ చేయాలనేది నెక్స్ట్ క్లాస్లో మనము డిస్కషన్ చేస్తుంది దట్ ఈస్ కాల్డ్ యాజ్ ఎ థ్రెడ్ ప్రియారిటీస్ ఓకే స్టూడెంట్స్ ఓకే